1962ခုဧပြီလတော့ဝိတာယီမဂဇင်းမှာဆရာထင်းလင်းရေးသားတဲ့အတိုင်းအဝိုင်းဆိုတဲ့ဝိတ္ထုတိုလေးကိုဖတ်ပြပေးမှာဖြစ်ပါတယ်။အတိုင်းအဝိုင်းသူကလားကျွန်တော်ဘယ်ကြိုက်လိမ့်မလို့ကျွန်တော်ကနော်ကောလိပ်ကျောင်းသားလို့သာဆိုရတယ်။ကျောင်းပိတ်လို့ရွာပြန်ရောက်တဲ့အခါများဆိုရင်ရွာကကာလာသားတစ်တိုက်နဲ့သူတို့နေတယ်လို့လိုက်နေတဲ့အကောင်အိုးစီဝိုင်းဒိုးဘက်ဝိုင်းတွေလဲကျွန်တော်ပါတာပဲ။ကြက်ဝိုင်းညောက်ပန်းဝိုင်းလဲကျွန်တော်ပါတာပဲ။ညညလမ်းမထွက်ပြီးပွေတူလဲမှုတ်တာပဲ။ကြံတို့ဘာလို့ဆိုလဲရွာထဲရှိသမျှအပြိုတွေရေလိုက်လောင်းအဖော်အပေါင်းတွေနဲ့ဟာပျော်တယ်လို့နေတာကိုတစ်ခါတစ်ခါများရွာလူတွေလိုပဲစုပြေးအင်ကြီးကလေးနဲ့ဒုံကြီးတူတူဝတ်ခေါင်းမှာလက်ကင်ပွားကလေးများထောင်စွန်းဆွဲပြီးခြိထားလိုက်သေးတယ်။အဲ့ဒီကိုက်နဲ့အိမ်တကာလိုက်ရေလောင်းကြတော့ငါပေါ့။သူကတော့ရွာပြန်ရောက်လဲကောလိပ်ကမူမပြက်ဘူးဗျ။သူ့စတိုင်နဲ့သူရွာလူတွေဆိုတာသူ့ကိုစိတ်စိတ်တောင်းကြည့်ရတာမဟုတ်ဘူး။ကျွန်တော်ဆိုတာကတော့ကျောင်းမာတော့ကလည်းသူနဲ့လမ်းတွေ့ရင်တော့တရွာတဲ့နေချင်းမို့ဝိကျေဝတ်ကုံလောက်နှုတ်ဆက်ရပေမဲ့မသိတယ်လို့နေခဲ့တာဗျကျွန်တော်လိုတောနံမပြောက်တဲ့အကောင်နဲ့မလွဲတာလို့အသိဖြစ်ရတာတော့ရှက်နေဟန်တူပါရဲ့အိန္ဒြေကတော့ကြီးသပြို့ဒါနဲ့တခါတော့ကြံတွင်းပေါ့ကျွန်တော်ကလည်းအဖို့တသိန်းနဲ့ရွာတဲ့ရေလျှောက်ပတ်ကြရင်သူတို့အိမ်လျှောက်သွားတာပေါ့ကျွန်တော်တို့ဝင်လာတယ်ဆိုရင်ပဲမချောကနှုတ်သီးကြီးစူပြီးပွားစီပွားစီလို့ထသွားတော့တာပဲဗျ။ကမင်းမသားဂျွာကလူတွေကြီးဆိုရင်ငါအိမ်ကိုမဝင်ဝံ့ဘူး။ဒင်းပါလာလို့အတင့်ရဲတာပေါ့လေ။ကျွန်တော်ကလည်းဘာရမလဲ။ဘာမပြောညာမပြောနဲ့။နောက်ကအတင်းလိုက်ပြီးရေပုံးကြီးနဲ့လောင်းချလိုက်တာပေါ့။သူလည်းလန့်ပြီးရှက်သွားထင်ပါရဲ့။အနားကဆွဲလို့ရတဲ့နှစ်နှခါတုံးကြီးနဲ့ကောက်စော်လိုက်တာ။ကျုပ်ကလည်းအလစ်ဆိုတော့နှစ်ဖူးဆောင်မှာအူကနေဆိုသွေးတွေဖြာကြလာတော့တာပဲဗျကျုပ်လဲခေါင်းမှာခြိထားတဲ့လက်ကင်ပဝါနဲ့ပဲသွေးထွက်တဲ့နေရာအသာပြန်ပိတ်စီးပြီးဆက်လောင်းမယ်ကြည့်လိုက်တော့သူလဲအခန်းထဲဝင်သွားပြီးတကားကိုမိန်းနှုံချပိတ်လိုက်တော့တာပဲဒါနဲ့ကျွန်တော်လဲပြန်ခဲ့ရတာပေါ့တနေကုန်လို့အိမ်ပြန်ရောက်တော့ကျွန်တော်အမကကြားပြီးပြီးကိုစီးပြီးရဲတယ်နင့်နဲ့ဟဲဖြစ်မှဖြစ်ရပါလိဒါကြောင့်နင့်ကိုသူကပြောတာကောလိပ်ကျောင်းသားဆိုပြီးကိုကုံနဲ့ကိုမနေတတ်ဘူးတဲ့ကျွန်တော်လဲစိတ်ထဲကအခံရခတ်တယ်လို့လို့ဖြစ်ပေမဲ့တဲတော့ဂယုမထားခဲ့ပါဘူးနောက်တရက်တောင်ခေါင်းကပတ်တီးကြီးနဲ့သူတို့အိမ်သွားသေးတယ်ဒါပေမဲ့ကျွန်တော်တို့မလာခင်ကတည်းကအခန်းထဲတကားပိတ်နေနှင့်ကြတော့မလောင်းခဲ့ရတော့ဘူးအဲ့ဒါနဲ့အကြံလဲပြီးရောသူ့ကိုလဲနောက်ထပ်မတွေ့တော့ဘူးကျောင်းဖွင့်လို့ကျောင်းပြန်ရောက်ကြရောခါတိုင်းမှလမ်းတွေ့ရင်ဝိကျေဝတ်ကုံလောင်းနှုတ်ဆက်သေးတာအခုတော့ကြံတုံးကစော်ထားတဲ့အချိန်နဲ့ကျွန်တော်ကိုမြင်ခက်ဝေးဝေးကကွင်းတော့တာပဲကျွန်တော်ကတော့တဲအမှတ်မထားပါဘူးတနေ့တော့ကျွန်တော်အသည့်အင်းရကကျောင်းသူနှစ်ယောက်နဲ့ကော်ရက်တာမှာသွားတိုးပြီးတော့ကျွန်တော်ကိုအတော်ကြာအံ့အားသင့်ကြည့်နေကြပြီးမှနှစ်ဖူးကိုနှစ်ယောက်စလုံးကလှမ်းကြည့်လိုက်ပြီးရေကြတယ်ဗျကျွန်တော်လဲစိတ်မလုံတာနဲ့နှစ်ဖူးကအမာရွက်ကိုဆမ်းပြီးသူတို့နဲ့ရောရောင်ဦးကြောင်ကြောင်ရေလိုက်ရတယ်ပြီးတော့မှဘာလဲလို့မေးရတယ်သူတို့ကဘာမှပြန်မပြောခင်တယောက်ကိုတယောက်ကြည့်ပြီးယုံစီစီလောက်ရာကတခါရေကြပြန်တယ်ကျွန်တော်လဲအနေရအထိုင်ရခတ်လာတာနဲ့ဘာလဲလို့ဇွတ်မေးရတယ်ကျွန်တော်မေးတာကိုမဖြေသေးဘူးဗျတယောက်ကသူ့အဖော်ကိုကြည့်ပြီးဒါများဖြစ်အငယ်ကလေးပါကွဲတဲ့ကျွန်တော်ကလဲဘာလဲဘာငယ်တာလဲပြောမှပေါ်လို့ထမေးရပြန်နဲ့နှစ်ဖူးကအမရွတ်ကိုလဲအဆက်ပြေဆမ်းရလျက်ကိုတယောက်ကမေးတဲ့ဗျရှင့်နှစ်ဖူးကအမရွတ်ကိုရီးတာပါအဲ့ဒါဘာဖြစ်တာလဲတဲ့ကျွန်တော်လဲအိန္ဒြေရရပါပဲကြံတုံးကတနခါတုံးနဲ့အထုခံရတာလို့ပြန်ပြောတော့သူတို့လဲတခိခိနဲ့ရေကြပြန်တယ်ပြီးမှတယောက်ကဆက်မေးတယ်ဘသူကထုတာလဲတဲ့ကျွန်တော်လဲပြောရကောင်းမလားမပြောရကောင်းမလားစဉ်းစားနေတော့အတန်းတက်ခေါင်းလောင်းတီးရာနဲ့သူတို့လည်းပြုံးစီစီကြီးလှုပ်ပြီးလစ်ပြေးကြရောကျွန်တော်လည်းဦးကြောင်ကြောင်နဲ့ကြံရည်ရောအဲ့ဒီနေ့ကကျွန်တော်အတန်းချိန်ဝေးသေးတာနဲ့အခန်းပြန်အိတ်မလို့ရှောက်လာတော့တခါအင်းရကအတိတယောက်နဲ့ဝင်တိုးပြန်ရောဗျသူကလည်းခုနကကျောင်းသူတွေအတိုင်းပဲတွေ့တယ်ဆိုနှစ်ဖူးလှမ်းကြည့်ပြီးပြုံးစီစီလှုပ်တော့
จะนอกาเลยช่างปีนับผู้ก่อสร้างจีไรมีเปียนาปอปีรอมาบาเลียเปียโลไม่ไรยาเลยบาพิจารเลยเด็ดตัวหาตัวไม่ปีเชียเปียเนจะนัวบ้ามาเปียมาเปียรอบาบูเชิดานี่ไรตาบาเบตัวเลอแต่แต่นอกจานี่ร้านเนจะนอกกวนปีขัดตัวตัวเล็ดตัวเลยจะนอกตะขนาดเจนตะคู่เส้นสามีร้านเนตัวนอกกูอภิไลปีไม่ยินจีไม่ยินจีขนาดเลี้ยลูกขอไรยาเลย ตัวเล็กเช่นนี้เลยจะนอนนับผู้กับอามาอยู่อาจารย์ที่ที่อาพาพี่นี่เลยเอี้ยมาลูไม่ไรเด้อคุณอาก้าเจ้าหนูนี่ยาวเย่อะคุณไม่ยินจีเย่ตัวเย่ก็รอแต่สุดจะวิ่งเรียนนี่จะรักกูเปล่าท่านเอ้ไม่ยินจีก็เชิงอะไรน่าจะนี่รอเอี้ยจีนี่เทมาเย่อาพี่เลยตีจีเอี้ยหัวลากเอสูบีพี่สูสูเล็กเย่จะนอนเลยมาเต็มจานเอ้อะคันเปียงเอี้ยรอรับบ่เปล่า จะนอนเลยตีเจน่าเนี่ยยันนี่จ้าเอาไว้สาเลยไปเอี้ยไปทั่วเขตอ่ะปอตู้รอมาจุ้ยเจมาบุไม่ยินจีเนี่ยจุ้ยยังตัววาวิลูเอาไม่ไปไหมเอี้ยเว้นตัวเลยส่วนไหมพอที่กูเอามาตู้ตัวตัวรับไปจะนอนก็หันลูกไปไม่ยินจีเนี่ยจุ้ยวลาลาวาลูเอ็นเดรียยาพี่ลายต่อตู้ก็เลยขัดดีดีไปไม่ยินจีไม่ชิบูเปลี่ยนทั่วตัวเลยย้อนเสียเสียตู้ไปพี่เก็บบุมาเกเรเด็จะนอนเลย โดนเจ้าองเจ้าในปีมาย้อนเสียไม่ใช่วูไม่เสียไปใช่หรือพี่อะไรเด้ดีรอดตัวก็ไม่เลยเด้แกฉันเอาไปรู้ไม่ยามเลยเปล่าถ้าเธอเป็นเนี่ยเปลี่ยนพี่ยามเลยมาตีร้านเนี่ยข้าเจ้าจะเอาเช่นนี้รอตัวฉันนอนนับผู้ก็อามาอยู่สิแต่ฉันแรงจีบีเชื่อใจลูกเธอไหมแต่พักกูยังน่ารู้เปล่าเลยเด้ฉันเอาก็เลยอาป้าไปถ้าอุ้มยังไรจะปอตัวฉันเอาไปเปลี่ยนเลยมาฉันเอาก็ แต่เมื่อตาตานับผู้ก็อามาอยู่กับพ่อปีนั่นเปล่าเลยเด้ดูเลยยุติเอ็นเรียมาเล่าหน่อยวูแค่สูเย่ไรปีมาข้าดีดีเปียนเล่าเลยเด้ดีรอไม่ยินจีเนตุยเจนนับเพียงมาตะขาลาลียอดท่าไรเมสูปีพามาเปียนยามาเปียวเล่เวนตัวรอจะนอนเลยเปียงเกียรอราปอนอกเดียตะขาอาจารย์ตะขานี่เฉยมาเวไม่ยินจีเนตุยรอจะนอนก็มันนี่อาจจะนอนลาเรียเจ้าเปียวราปอตัวก็เลยยืดจีเว sorry，先，今天我上你班没收皮，累着呢。今朝嘞，伢人家得靠多呀，别拿包。哎，你家嘞，现在你家路巴呗？我这个阿妈呗，都对嘞。没人接没事不？别看那拖多嘞，有些些都表给不买给吧嘞嘞。今朝嘞，毛多的路，得边差来边。大片嘞，没人接，表些些啦，三年外一差给吧没？三月个里头要打背吧路，当来着，都收背嘞。 จะนอนเลยเอาของงูชี้เนี่ยแกมไปดูบ่สายสักกูกัดเต้ไปยี่เกลี่ยตีละตีตีไม่เจนากาโรตีตีโอไม่เจนาบะแต่ย่าตาเจนสกับพี่เจนเนี่ยกิสะแต่ชาลูชิมาพี่ย่ารอมาละแต่เจ้าหนุ่งอาเจ้าไม่ยินจีโรกูตีตีพี่ตาละจะนอนก็สายกูสากะกามาสูบไปตีตีโอไปเลยเถอะตัวพ่อมาจีบูเปียขัดดีดีไปนับพี่กันท้าเลยพี่ จีเปียนลาโรไปเลยไม่เลี้ยลูกพี่บาร์เลยท่านเนี่ยจะนอนเลยไปลูกพี่พี่สูบีเปียงเกยอน้าไม่ยินจีเนี่ยเลยตัวเราเนี่ยไม่ดูหรอวูจะนอนเลยเอี้ยวตัวเราเนี่ยไม่ยอมตัววูตู้รอขันลันลังอ่ะมีไรไปเอ๋ทวีเม่ไรปีมันมีหรอวูอ่ะแม่แม่ไปสูบาร์รอบยาขันลันลังอ่ะแก้ขยะลาโรตู้ก็เลยจะนอนอาจารย์เจ็บปีจุ้ยหันมาดูบาบูมาจ้างเงินเต้นนี่หรอตู้เย่ ไม่ยินจีเย่ในเอาตาสักก้อนสีมาโมมีเนี่ยจ้าเราจะนอนตัวตุยว่าเลยมัวเลยท่านไรดาบยาตุลุมาเลยที่เงี้ยกันเลยจะเล่าสีไปสีเลยจะนอนก็เลยเรื่องเนี่ยเนี่ยกาจีเนี่ยตุลุเสียตัวทูปีเจ้าไรมีรับบ่ฮะกาเหยียบปีเส้นบุมามาเจียนยาเดียวไม่ยินจีก็เฮ้ฮันเจ้าไรดาที่มาโมมีเนี่ยลูกอภิญไรปูน้อสูบีสุดดาวน์น้อรับไปผิวจะนอนรู้กันเลย ไอ้สาลีเนเน่สีดานเน่ชัดเจนออกเปียมาปูนั่งเดียวเปียละเจ้าดูเนี่ยไรแค่จะเอาสูบีลีเอาตาเสียอยู่เนี่ยเปียนเช่าแค่จ่าเลยจะนอนอะไรไม่ปีหรอกทำยาลูกการให้ไทยนี่ยิ่งจะว่าละมันก็รีบไปทายมู่อารมณ์ดาเวลูมาพี่โอเกมีบูผู้รับยามาเมนจีตาริชะกูลูกจุ้ยไรยาตาลูกเช่นนี้รับบ่ริชะก็เอ็ดินเนก้าตัวอดอยสก๊อตสีก้าโอเรนไซงูตัวยิ่งจะขอลาเมลูกพี่โอทาตเรียบยากำมากลีก้าข้างไกลลู
มาไล่ตัวบ้าวสุรานี่มาเมียนจีตาก้าทอรีปารีปัวปีผู้พิโอเกตเดชเฮราตุอัตโตโกมาลาโรบูลูลาพิโอราเดชโอจันโอรูเวนตัวเรศวยเมอพ่อจีก้าตีตีกูเป็กยูไซจีนีโรราเบตุตุยยิซาอแมนเนปอลีสกับพิโอจายามาเลริชก้าพิโอทาร์เอเชนเนตโตกลีเชนเนนีนีบอบยาน่าเล่ลาเกโอรูจินาลาอยู่ซาตพิโอบยา ย้อนมาเมียรอตีตีเล่อตัวอันนี้อัตยาขันนิชาหันตัวไปขณะที่พิมพ์มุดาตัวรอรับบ่ริชก้าเล่ตัวรูปปาลารอตัวพิโอสก้าพิโอมาพิบุบบ่ตัวก้าเล่เจมี่ปีจ่ายเงินสก้ารีมียาคงลุมาเมียตัวเองอาณาจักรจีสูบีเพียงแค่จ่ายอ่ะพิมพ์มาตัวอัตโตก้าริชก้าคงวิ่งอาเซลามติอยู่ไปเลยตีเล่ยูเชนจีบุมเอาซาบุบบ่ยาเอ็ดีรอริชเล่ ไม่สวยเนี่ยตัวตัวเราปอลีพี่รอตัวก้ากาชีเรลูสุรอเอี้ยงกูจะนอเธอจะเอาเป่าหมีอะไรปอตะคุรอชีเลยตัวเอี้ยงเอาตัวเองตัวอะไรจะนอสีเวียนพี่คอเลยทวีเม่จะนอข้ารอมาไล่ตากามหมีอะไรตะคาตะคาเลยไม่ยินจีเนตีตีรู้กูดูเช่นไล่พี่ยาเม่ลูเลตียาเลยที่เจ้าหนุ่ยตีนี่เลยจะนอไม่สวยเจ้าหนุ่ยลีรีก้าจุ้ยมาเป็นตะเป็นหลังจ่าเลยเจียนยี่จีปอลี จะนอมาเช่าใจมาขันที่มาขันตาพี่เขยอะไรเลยทวีเม่ริชาร์สุราเล่ตั้งเองเจมเป็นมาหูลาตันนี่รอจะนอเล่สามีเวนี่ร้านเน่อาขันมาซาเจนี่รอเจ้าสองสิจะนอขันเตเดนี่ยากะก้าหงตีดันเจียยาเล่ริชาร์ดมาหูผู้สูบีอาแม่เม่เวนี่รอแล้วก้าเข้าดันเจียยาร้านเน่เพื่อนจีไลต์รอจะนอตีเล่เอียกะไม่สวยเจ้าหนูตียาวเอกกะก้าไรบ้าพี่ จันโอเล่ไอ้เจ้าดูเป็นเช่นปีเส้นไหลลาโรการ์มาตีตีเย็บยาจันโอเล่การ์ดการ์นาวตัวปีจุ่ยไหลไปเลยตัวก้าริชก้ามาทารุลาลาบาร์เลยไอ้ริโรมาจันโอเล่นี่เลยก้าริชลาพิโอตัวรักกูตีย่ารันเน่โอ้โอ้เอาตาเบ่นี่เลยก้าเบ่ตัวลาพิโอตัวเลยตัวที่นี่ยันนี่ไอ้ยี่จีเด็กกิสาชินี่ลูกมาลาไนบูย้อนยาชินจันโอพิโอเกบูมาเกบาร์เลยลู ตัวมาเรียกแต่พี่อะไรอย่างเลยตัวเล่ใส่ชุดตัวเดียวกันกับพี่แต่เช้ามาท้าพี่รอหลุนยี่บาร์เลยจันโอกาเอี้ยบ้าเอี้ยจีรู้ตัวจุ้ยจีจันโอเสียงอันนี้ฟงเนี่ยพี่อะไรป่าเมลูรังพี่บาร์ดีเลยตัวบ้ามาพี่มาพี่เอาบุเมื่อเสียชีลูบาร์เลยจันโอกาเล่ไปเช็คเจ้าอากงตีเดลูเบทเทนันเน่แม่เมย์เว่เมย์เรื่องลูกเนี่ยพี่อะไรป่าเลยตัวก้าบ้ามาพี่เอาบุใส่เปียเปียเนเว่ ถ้าพี่นับเพียงยันนี้มาเป็นลาวาโรเม่ตู้ตัวเองพี่เอาไปบ้าสูบีก้าวเพียงเล่บุไม่ไปเลยอ๋อท่านเน่จะนอนจักรตัวเสียงงานนี้ไปริชาร์ดเองฟงสัตย์เน่นอกจากมาซ้อตู้ลาวาโอเมลูดาพี่อะไรเต้ริชาร์ดเล่ตะคุกคุกตีไอ้ยี่จีลูนี่ยังหันดูเลยจะนอนก็รอบ้ามาเส้นสัตว์ลูรอมาหอบบ้าบุถ้าพี่เม่ตู้รู้กิสะตะคุกคุกรอไอ้ยี่จีลาบีลูรอเอาไม่ไรมีบาร์เล่ ไม่มาเมียตัวรู้มาใจปลาสูมาพี่แต่นักข่าวเนี่ยเราสอนลูกตาไปใจเปลี่ยนมาพี่เลยตัวรู้ก้าวแต่เขาเข้าไล่หนีเราลาไปลูกมาเช่าชาไล่ไม่ได้นอกจากจะรอยันนี่ต้องไหนเรามาเฮ็ดจีเน่ริชาร์ดจะนอนข้างกูลาเร่จะนอนว่าพามามาพี่อะไรอย่างเงี้ยตัวก้าเฮ้ที่นี่เลยงามลาในเบียนบูกว่าที่ที่อยู่อาณาจักรพี่เนวีจีตาพี่อะไรไปรอกว่าสูบี ไอ้เรื่องที่พี่เอาไปเปลี่ยนเล่มให้เราดูจะน้องสวยท่าพี่เฮ้ริชาร์ดไม่เอางานน้ำเลยละถ้าพัฒนาสูงใจไหมว่าเลยกว่าไม่รู้พี่จะรับเลยหรือไม่รับยังเลยริชาร์ดก็มาพิวนับเพียงแต่ว่าสูไม่ตีอะไรมาบ้ากว่าสูไปเส้นพี่อยู่ท่านเองยังนี่จะรอจะน้องมาพามาพิวจะมีชีวิตมันนี่ก็ได้ไม่พิวอะไรรับบ่ตัวเล็กตัวโมตัวหันตัวเล็กเฮ้นี่เป็นสิ่งอะไรท่านเอง ริชาร์ดเนี่ยไม่ยินจีสามีเว็บเป็นแล้วเธอจะรอไม่สุดแล้วก็ตีตลาดเลยตัวไม่เลยจะน้องอัตโตอันอาเต็นตัวรับบ่ท่านเนี่ยอันอ้อยากะโอ้ลูกเว่สู้เลยไหนเนี่ยจะน้องเขาเนี่ยมารออันยูมิวปอลีที่ลูกเนี่ยจะน้องเล่อันอ้อนี่รอตัวก็สักกุ้งลีตัวเชียนเป็นเสมาสายทางเหว่าเม่ตัวจุ่ยเป็นผู้สุดแล้วเนี่ยจะน้องเล่เอาเธอมาชี้เจตเงี้ยเจ้าสีก็สักกุ้งงาไปเลยเด้ตัวเล่การเรียนไม่ใช่ปี
Chanao lan piye. Kee tuaro me sobi. Tarai bago ame pilai taane. Kaa twa tuaro. Chanao le bhaama piya ma piyo lai abu. Tu twa tuar piye ma. Sae tega ti jen lo naane. Tu ye taare saagu palai mire. Ko me ao. Titi me jena a shen o ba. Tiwaare ne jen. Saka piyo jena. Tachaa lu shi ma piyo ya do made la. Richard ko shen baare piyo taatale. Nyane in yao la ke on le. Mayen jiro ma shi u. Titi ire. Tusa dhabe bia. Kapula. Ho, aoma kaya tan jare. So san ta le. Me piyan la bi tene. Ke, po ten le le thamen sa bi ma piyan bia. Titi ga le, kamyao dwe jene ya ne ato be. Ten le. Tatanko ya chao sa taku. Ipre la do. Weetai magazin ma. Siya ten le jita re. Atayin wain sure wetu do le. Jini ya mawe piso mawe.